আসসালামু আলাইকুম, welcome back to my channel. ভালা আছইন নি আপনারা সবাই? আলহামদুলিল্লাহ, আমরা ভালা আছি। আজকে আপনারারে লইয়া যাইমু আমরার বার্মিংহামর খুব বিজি একটা এরিয়াত ঈদর শপিং করাত। অর্থাৎ ইখানো গেলে আপনারা দেখতা পারবা একদম সেকেন্ড বাংলাদেশর মতো, অর্থাৎ এশিয়ান মানুষর আনাগোনা বেশি। তো আমরা ঠিক 2টার দিকে বারাই গেছি আলিশারে মাদ্রাসাত দিয়া। পরে আইছি আমরার ইখানো স্ট্র্যাটফোর্ড রোডো। তো ইখানো বার্মিংহামর মাঝে সবচেয়ে বেশি বিজি এরিয়া এবং খুব সুন্দর সুন্দর ইন্ডিয়ান ড্রেস, শাড়ি পাওয়া যায়। তো ঈদর শপিং করার লাগি কম বেশ যারা আশেপাশে থাকইন, ওখান থাকি শপিং করইন। তো চিন্তা করলাম আজকে আমি আইছি আপনারার লগে একটু শেয়ার করি, দুইও সাইডর ভিউজটা দেখারাম এবং আপনারারেও দেখানির চেষ্টা করমু। সারা সাইডর এতগুলা দোকান তো দেখানি সম্ভব নায়, বেশি অইলে তিন চাইরটা দোকানো ঢুকিমু, বাট আপনারারে সাইডর যে পরিবেশটা দেখাইমু এখন। তো আমি তো অবাক অই যাই যতবার আই, মনে মনে চিন্তা করি আসলেই এই সাইডগুলাতে আইলে বুঝা যায় যে লন্ডনো বাঙালি মানুষর সংখ্যা, কারণ এই রোডো শুধুমাত্র আপনারা এশিয়ান মানুষ দেখতা পারবা। সবাই এখন ঈদর শপিং লইয়া ব্যস্ত। আপনারার কিতা অবস্থা? ঈদর শপিং টপিং করি লাইছইন নি? আর আমি তো মোটামুটি আজকে চেষ্টা করমু যে কম বেশ যেতা যেতা লাগে শেষ করি লইবার লাগি, বাট ডিপেন্ড করবো, কারণ এত মানুষ এবং সব কিছু ঠিকঠাক মতো পাইমু নি জানি না। আর এখনো গাড়ি পার্কিং করা অইছে না, যে বিজি ট্রাফিক, অনেক সময় থাকি আমরা খালি একটু একটু করি জামর মাঝে আটকাইরাম আর যাইরাম, আটকাইরাম আর যাইরাম অলা। তো লাগে লন্ডনর হোয়াইটচ্যাপেল এবং বিজি যেটা এরিয়া বা একটা বিজি, আমরা তো সবসময় নিরিবিলি এরিয়াত থাকি, তো এইসব এরিয়াত আইলে বুঝা যায় যে না, আর কি একটা ভাবসাব আছে, লন্ডনর মতো একটা কিছুটা অইলেও ফিল আয়। তো আমি ঈদর শপিং সবসময় দেখা যায় আমরার কান্দা কাছা এক শপাইন্তো করিলাই, অর্থাৎ লাগা টাউনো আছে, কিন্তু ইখানো আইতে আমরার ঘর থাকি প্রায় আধা ঘন্টার চেয়েও একটু বেশি সময় লাগে। তো বেশি একটা আওয়া অয় না, দেখা যায় সময় পাওয়া যায় না, মানে আইলে ইখানো বহুত সময় লং টাইম লইয়া আইতে অয়। তো ঈদর সময় দেখা যায় আমরা হুটহাট অনো নাকি করিলাইতাম, বাট অনেক আগে আওয়া অইছে, যেমন আলিশা জিবরান ছোটো থাকতে প্রায় 2-3 বছর আগে প্রায়ই আইতাম আমরা স্ট্র্যাটফোর্ড রোডো, আইয়া মোটামুটি যেতাউ লাগে শপিং টপিং করতাম। তো ইখানো একটাও বিশেষত্ব অইছে গিয়া এত সুন্দর সুন্দর ড্রেসগুলার কালেকশন, লগে দামও আপনার অনেক বেশি রিজনেবল প্রাইসে অন্যান্য জায়গা থাকি। তো আমরা এখনো সাইডর আশেপাশের দোকানগুলা দেখরাম 70%, 50% করি সেল দিছে। তো একটাই বিশেষত্ব যে ঈদর সময় আইলে দেখা যায় যে অনেক বেশি ছাড় পাওয়া যায়। তো যেটা কিনা বাংলাদেশর তুলনায় বিপরীত। বাংলাদেশো ঈদর সময় দেখিও কত দাম বাড়ে সব কিছুর, কিন্তু এই একটা দিক অনেক বেশি ভালা লাগে আসলে যে ঈদর সিজনো তারা সব কিছু সেল দিলায়, অর্থাৎ কিছুটা ছাড় দেয়, ওটার লাগি মানুষে খুব সুন্দর দুমে দামে শপিং করতা পারইন এবং আসলেই ভালা লাগে। তো যাই হোক, না দিলেও করা বাধ্যতা লাগলো নে, করা অইলো নে, কিন্তু সেল থাকে হিসাবে আলাদা আরও একটা ভালা লাগে। তো এই তো আশেপাশে খালি বাঙালি মানুষ প্লাস এশিয়ান পাকিস্তানি মানুষ আর কি। তো দেখতে খুব ভালা লাগে, লাগে যে না বাংলাদেশো আছি। তো এই যে আরেকটা সিলসিলা শাড়ি সিলেট, এইটা কিন্তু দেখিয়া মনর পুরা বাংলাদেশর মতো, কারণ ইখানো বাংলায় লেখা। আর একটা সিলেটিও একটা শাড়ি ঘর, তবে গেছি না, যাওয়ার খুব ইচ্ছা আছিল। আসলে যাইতায় কিলান, এই তো খুব কম সময় লইয়া গেছি, গাড়ি পার্কিং করতে করতেও টাইমে দৌড়ে। তাছাড়া রমজান মাসো দেখা যায় যে ইফতারর টাইম আইও কুইক, তো বারইলে quick quick shopping করি লাইতে অয়। আর মানুষ দেখতা পাররা সব দোকানর মাঝে অলা খালি ভিড় আর ভিড়। তবে কিছু কিছু দোকানো একটু বেশি, যেখানো খুব সুন্দর সুন্দর ড্রেসগুলা অনেক বেশি মানে রিজনেবল প্রাইসে পাওয়া যায়। তো আসলে এই স্ট্র্যাটফোর্ড রোডো আইলে মন মতো শপিং করা যাইবো। আমি এখন আপনারারে কিছু কালেকশন দেখাইমু এবং অবাক অই যাইবা, কারণ এই যে আমি এখন একটা ড্রেস আতাইরাম, এগুলা কি মোটামুটি আমার গেছে ভালা লাগের, অনেক ভালা কোয়ালিটি এবং সুন্দর আছে, কিন্তু দাম হুনলে অবাক অই যাইবা। এই ড্রেসর দাম পড়ছে মাত্র 20 পাউন্ড। তো চিন্তা করা যায় নি আসলে এত সুন্দর, মানে এত কম প্রাইসে দিলাইছে। তো যাই হোক, কেনে কইরাম, এক এক জায়গাত এক এক প্রাইস। দেখা যায় যে সুন্দর সুন্দর কালেকশনগুলা বেশি এবং মানুষর চাহিদা বেশি, মানুষও বেশি, দামও কম, সবটা মিলাইয়া কি খুবই একটা ভালা পরিস্থিতি। ঈদর বাজার অনেক জমজমাট, মানুষরও আনাগোনা বা বুঝাও যার যে সবাই অনেক বেশি বেশি শপিং কররা। তো ঈদ মাথাত রাখিয়া আসলে আইয়া অনেক অনেক শপিং করার মতো যদি মনে করো একটা রিজনেবল প্রাইস থাকে, তো মানুষর আরও বেশি খুশি লাগে আসলে। তো আমারও অনেক খুশি লাগে এবং চিন্তা করলাম যে কিতা নিতাম কিতা না। ফার্স্টেও আইয়া ও দোকানো হামাইছি, চাইলে ও দোকান থাকিও লইয়া যাইতাম গি পারমু, ওরকম সব কিছু সুন্দর সুন্দর ড্রেস আছে এবং দামও মোটামুটি ভালা একটা আছে। কিন্তু কই যে না, একটু দেখি ঘুরি, আর অন্যান্য দোকানো কিলান আছে, কিতা লইতাম না লইতাম, একটা কি আছে না নি, যে আমরা সবসময় যেটা করি যে একটু ঘুরি ঘুরিয়া দেখি। তবে আমার আসলে ঘুরাঘুরি বেশ একটা ভালা লাগে না, ইচ্ছা থাকে যে বায়দি যে একটা ভালা লাগে লইয়া আইতাম। তো বাচ্চা কাচ্চাইন্তর মা হিসাবে আর কি, তো বুঝতা পারা আসলে সব কিছু মানে ম্যানেজ করার লাগি তো সহজ নায় সব কিছু। তো এই তো এনে অনর মাঝেও কিছু ড্রেস আইন আছে খুব সুন্দর সুন্দর। তো আমি এবার একবারে সিম্পলের মাঝে ড্রেস তুকাইরাম, যাতে আমার তো বাচ্চা হুরুতা মুরুতা আর কি ছোটো থাকলে যেটা হয়, যেমন আনাবিয়ারে কুলো লওয়া লাগবো হিসাব করিয়া, বা যেটা ফিনতে আরাম অইবো ওরকম চাইরাম আর কি একটা ড্রেস। ও ড্রেসটা কিন্তু খুব সুন্দর, আমার যে ভালা লাগছে। তো এখন আর একটা দোকানো আইছি, কেন 50% সেল। মাথা নষ্ট, চাইরোবায়দি মানুষ আর মানুষ, মানে এই দোকানো সবচেয়ে বেশি সুন্দর সুন্দর কালেকশন, অর্থাৎ একবারে সিম্পল এবং নতুন নতুন ডিজাইনর ড্রেসগুলা 50% সেল, আগের দামের প্রায় অর্ধেক দাম দেখিয়া মানষে ছিড়িয়া বিড়িয়া নিরা গিয়া। আর আমি তো কই আল্লাহ, হামাইয়া দেখার মতো সুযোগ নাই ওলা মানুষ। তো ওখান থাকি আমিও শপিং করি লাইছি, ড্রেস কিনা অই গেছে। এখন আলিশার আব্বুর শপিং করা অইবো এবং জিবরানর। তো এর মধ্যেও অনেকটাই টাইম গেছে গিয়া, আসলে দেখা যায় দেখতে দেখতেও মানে টাইম ফটফটাইয়া ঘুরি যায়। তো আমরা যাইতে গিয়া অইবো ইফতারর আগে চিন্তা করলাম, কারণ এখানো অনেক লং টাইম লাগে, প্রায় আধা ঘন্টার উপরে যায়গি বাসাত যাইতে যাইতে। তো আনাবিয়ারেও খাওয়ানিটা অনেক আছে না নি, কতটা ব্যাপার স্যাপার। এমনিতে অইলে সমস্যা আছিল না, কিন্তু অনেক কিছু মেনটেন করা লাগে। তো এখন খুব সুন্দর সুন্দর পাঞ্জাবির কালেকশন দেখাইমু, আলিশার আব্বায় শপিং করা হইতে আমিও একটু শ্যুট করি। আর পাঞ্জাবিগুলা আসলে অনেক সুন্দর সুন্দর, তো সবগুলাই মোটামুটি তারা সেল দিছে, যেগুলা সুন্দর সুন্দর ঈদ উপলক্ষে যে এত ছাড়, আসলেই ভালা লাগে শপো ঘুরতে এবং শপিং করতে। তো এই তো সুন্দর সুন্দর এখানো পার্টি ড্রেস, পাঞ্জাবি সব। তো আলিশার আব্বা এখন তানর ঠিক যেটা যেটা কি লাগে ওগুলা চয়েস করা, আর আমিও একটু ঘুররাম। আর কই যেহেতু আমি সব সময় আমরা মেয়েরার কালেকশন দেখাইছি, ছেলেরা বা বেটা মানুষরও পাঞ্জাবি এগুলা আসলে জাস্ট আমার এখন খালি আলিশার আব্বু এন্ড জিবরানর তো শপিং করিয়া দিতে অইব হিসাবে নিজেও কিছু আইডিয়া রাখি। আর আসলে দেখা যায় শপিংও গেলে বাচ্চাইন্তর জিনিস বা আলিশার আব্বুও জিকা করবা কোনটা ভালা লাগে। তো আসলে দেখা যায় যে বেটাইন্তর কোনো ডিজাইন আমি বুঝি না, বাট কিছু কিছু মানে কাপড় এত ভালা লাগে আসলে, খুব সুন্দর লাগে। তো আমি চেষ্টা করছি কিছু সুন্দর সুন্দর পাঞ্জাবির কালেকশন আপনারারে দেখাইবার লাগি। তো আমার যে একটাও দেখি সবগুলা অনেক সুন্দর সুন্দর লাগে আসলে। তো আসলে তারা যারা বেটা মানুষর যে কাপড় চোপড়গুলা অনেক সুন্দর এবং সিম্পল সহজ সাহজ থাকে, আর আমরা তো বেটিন্তে দেখা যায় যে খালি পেচ তুকাই, একটা সুন্দর না, একটা না, ওটার নয়া মডেল আইছে, ওটা ওটা, ওটা ওটা করি না নি। যাই হোক, তাইন করা। আর আমারও ভালা লাগে আসলে এই যে শপর মাঝে অনেকটাই মানে মানুষ কম আছে এখানো, নিচে আবার এখানে সেকেন্ড ফ্লোর, নিচে আবার অনেক মানুষ। একবারে খালি কোনো দোকান নাই, ওখানেও মানুষ আছইন। সো এখন একটু খালি অইছইন, সো পুরা একটু দোকানর ভিউজটা দেখাই লাইরাম। আসলে মানুষ না থাকলে দেখা যায় অনেকটাই শপে মানে ভিডিও করা যায় অ্যাটলিস্ট, কারণ মানুষর মাঝে কইদূরও মানে ভালা লাগে না। তো অনেক কিছু শপিং শেষ করলাম, খালি আলিশার আব্বু আর আমার ড্রেস কিনা অইছে, আব্বু, আলিশা, জিবরান, আনাবিয়ার রইছে। তো আজকে ও পর্যন্ত শেষ করি লাইছি, এগেইন আইমু মানে কেন যে স্ট্র্যাটফোর্ড রোড আইয়া তারা শপিং করমু, কারণ সময় নাই এত, আর এদিকে আমরা একটু মিষ্টি ঘরও যাওয়া লাগে। তো আজকে বনফুলো আইছি, সামনে মাছ বাজার, ওই যে দেখতা পাররা মাছ বাজার লেখা সাইডে দি। আর লজেন্স, এখান থাকি আমরা মোটামুটি দেখা যায় যে রামাদানও বা এমনিতেই জিলাপি মিষ্টি নেই, ভালা লাগে আসলে। তো যাই হোক, এখন কইরাম খাজা নিতাম, আরও কিছু জিলাপি নিমু আর মিষ্টি নিমু। আর পুরা দোকানর একটা ভিউজ আপনারারে দেখাইমু। দেশর মাটিত বাঙালি সব ছুয়া, আলাদাও একটা ব্যাপার স্যাপার। বাঙালি মানুষ হিসাবে নিজরে অনেক বেশি প্রাউড ফিল করি। এই যে বনফুল, বনফুলটা নিজর বাংলাদেশি বাংলায় লেখা যে বনফুল, অনেক সুন্দর লাগে আসলে ওই বিষয়গুলা। তো আমরা ঘরো আইছি, আইয়া শপিং টপিং থইয়া ফ্রেশ অইয়া আসরর পরে একবারে মাগরিবর ঠিক আগ রেডি গিয়া ইফতার আলিশার, আমার বইনর ঘরো। আলিশার আব্বু আর আমরা একবারে লাস্ট টাইমে গেছি। গিয়া দেখি আমার বইনে বেগুনি বানাইরা। তো আলিশারে তো অনো থইয়া গেছলাম। মাদ্রাসা থাকি, আমার বইন ফুতো মাদ্রাসাত পড়ে, তো তারা একলগে তারা অনো আইছো নাকি, তারে আমি ফোন দিয়া কইছি আফারে যে অনো আলিশারে নিবার কি লাগি। তো তাইন আফায় কইলা তে আর অনো আইয়া ইফতারও করতাম। কইতে তার যাও, আমি একবারে শান্তি, আজকে রেডি ইফতার এবং মজার মজার ইফতার করা অইবো। তো এখন ইফতারও সবাই বইনর আতর মজার মজার সব খানি। তো দেখা যায় যে ইফতার অক্ত ডিফারেন্ট অন্য কেউর আতর খানিও অনেক বেশি ভালা লাগে, নিজে রান্দিয়া খাইতে খাইতে বিরক্ত লাগে নিজর আতর। তো আমরা ঘরো আইছি, আইয়া এখন মিষ্টি উষ্টি খাইরাম। আর এই তো খুবই সুন্দর একটা ব্যস্ততম দিন গেছে। চেষ্টা করছি আপনারার লগে পুরা একটা যতটুকু পারছি চেষ্টা করছি আপনারারে দেখাইবার লাগি, আমরা যেলা শপিং করছি ওগুলাও। ইয়া ঘুমাই যিতা, নাইট টাইম অই গেছে। আলা, আলা। ইয়েস, ঘুমাই যিতা। আলা। ইয়া ঘুমাই যিতা। আলা। Good night, good night, good night, good night. সবাইরে ঘুম পাতাই আলিশা জিবরানরে পরে আমরা আনাবিয়ার লগে কত ধরনর কততা করা লাগে। তো এখন রাইত অই গেছে, আস্তে আস্তে পড়ার টাইম অই যিবো। তো সবাই অনেক বেশি ভালা থাকবা, কথা অইবো নেক্সট ভ্লগো। তত সময় পর্যন্ত আল্লাহ হাফিজ।